네. 안녕하세요. 안녕하세요. 네, 안녕하세요. 네. 이쪽으로 앉으시죠. 네. 네, 안녕하세요. 두 분 자기소개부터 한번. 저는 한림병원 기능검사팀에서 일하고 있는 임상병리사 신혜원입니다. 안녕하세요. 저는 신혜연 남편의 김종백입니다. 반갑습니다. 저한테 사연 신청해 주신 이유 한번. 저희 남편이 잘 때 코를 되게 많이 골아요. 그래서 저희가 처음에는 같이 자다가 제가 수면의 질이 너무 떨어져서 다음날 이제 일하는데도 영향이 있고 하니까 안 되겠다 해서 이제 각방을 쓰자. 이제 각방 쓰다가 마침 이제 수면다운 검사 유튜브를 찍는다고 하시더라고요. 그래가지고 이제 신청했는데 이제 저희가 된 거죠. 혹시 남편분의 코골이 때문에 얼마나 많이 고통을 받으시는지. 남편이 회식하고 이제 뭐 술 먹고 들어왔을 때는 이제 사운드가 더 커지다 보니까 한두 시간 자고 출근한 적도 있어요. 자다 깨다 그러신 정도도 아니고 아예 잠에. 자체를 못 들어요. 네. 저는 이제 또 잠기가 밝고 예민하고 오빠는 조금 무던한 편인데 제가 깨워도 모르죠, 오빠는. 그래서 제가 자료 화면을 좀 요청을 드렸거든요. 그래서 자료 화면을 좀 같이 보실게요. 근데 저러다가 이제 무호흡도 와요. 가끔씩. 네. 혹시 남편분은 본인 코골이가 인지하고 계셨어요, 원래? 코골이가 있다는 거는 알고 있었는데 이게 뭐 어느 정도 심한지 뭐 수면 무호흡이라든지 요거는 사실 잘 몰랐거든요. 와이프가 옆에서 얘기를 해줘가지고 저는 이제 그때 좀 알았고 그렇게 심하다고는 사실 인지 못하고 있었어요. 저도 같은 코골이인으로서 저의 무호흡 때문에 제가 깬 적이 있거든요. 이런 식으로? 그런 적은 없으세요? 가끔 한 번씩은 있었는데 그게 너무 빈도수가 적다 보니까. 빈도수가 적진 않은데. 아 그래? 그러니까 잠에 취해서 모르는 거예요. 그리고 오빠가 잠드는 속도가 진짜 빨라요. TV 보다가도 방에 들어와서 자 이랬는데 알겠어 했는데 뒤돌아보면은 바로 자고 있어요. 이러고. 처음에는 기면증인가 싶을 정도로 어떻게 저렇게 빨리 잠이 들지? 근데 또 코도 골고 하니까. 코골이 때문에 생긴 뭐 에피소드나 좀 다퉜다거나 그런 적이 있으세요? 엊그제 제가 베개랑 이불 싸들고 다른 방 가서 자고. 그리고 작년 같은 경우는 저희가 에어컨이 거실이랑 그리고 안방에 이렇게 두 개 있거든요. 근데 여름엔 너무 더우니까 아예 안방에 자고 저는 거실에 자고 완전히 이렇게 그냥 따로 잤었거든요. 너무 힘들어하고 자다가 계속 이렇게 깨우면 저도 막 기분이 엄청 좋진 않고 막 그렇다 보니까. 그렇게 합의하에 떨어져서 자게 된 것 같아요. 이제 이번 검사를 통해서 코골이를 해결하려고 하는 의지 한번 말씀해 주실 수 있으신가요? 이번에 검사를 통해 가지고 와이프와 좋은 시간을 보낼 수 있도록 노력해 보겠습니다. 좋습니다. 좋은 건 아닌데 그쵸. 이번 기회에 잘 해결하셔서 다시 두 분이 같이 주무실 수 있기를 바라보겠습니다. 그리고 잠시 후 모습을 드러낸 안녕하세요. 오셨군요. 떨리진 않으세요? 어떠세요? 좀 떨리죠. 잠자리가 또 평소랑 다르니까 검사 잘 할 수 있을까? 그런 생각도 좀 들고 지금 많이 긴장되는 상태네. 안녕하세요. 안녕하세요. 네, 안녕하세요. 저는 한림병원 수면기사부 윤기라고 합니다. 오늘 검사하는 건 이제 수면 검사고요. 네네. 평소 자는 거 이제 보는 거여서 아, 크게 네네네. 긴장 안 하셔도 될 것 같고요. 복장 이거 갈아입어 주시고요. 제가 준비되면 나와서 한번 붙여보도록 하겠습니다. 네, 알겠습니다. 편하게 앉아보실게요. 이 허리 하신 거는 주무실 때 자세 같은 거 아, 보는 네. 거고요. 이 머리에 붙이는 게 좀 깊이 주무시는지 얕게 주무시는지 뇌파 같은 거 보는 거고요. 3, 40대 환자분들이 많이 와요. 거의 원인이 본인은 잘 자는데 같이 주무시는 와이프분께서 힘들다고 이거 받아보라고. 이거는 산소 포화도 보는 거고요. 이렇게 전극 많이 붙이면 불편해갖고 잠을 잘 주무시나요? 불면증 환자분들도 엄청 많이 오거든요. 근데 거의 잘 주무세요. 의외로. 네. 이러고 잘 잔다고요? 아직 다 안 붙였는데 이 정도. 아주 좋소. 약간 그 사이버 인간 같은 본인의 모습 한번 보여드릴까요? 교통사고 당한 사람 같은데. 이러고 잘 잔다고요? 다리 붙일 게 남았는데요. 다리는 누워서 한번 붙여볼게요. 아, 네, 알겠습니다. 센서는 다 붙였는데 이거 이제 잘 되나 한번 테스트 한번 해보고 바로 주무셔 보실게요. 아, 네. 불편하진 않으세요? 생각보다 불편한 건 없는데 이러고 잘 수 있을까도 조금 걱정되기도 하고 잘 수 있도록 노력해봐야죠. 일단. 제가 사진 하나 찍어드릴까요? 아, 감사합니다.
인식이 안 되는데. 잘 바꾸겠다고. 검사 잘 받고 올게. 주무신 지 이제 5분 정도 됐는데 이렇게 지금 얕은 잠 N1 단계로 들어가고 있는 모습입니다. 실제로 이렇게 걱정을 하셔도 금방금방 주무세요. 지금 잠드신 지 10분밖에 안 되는데 보면 호흡이 이렇게 세졌다가 점점 줄어들죠. 이게 이제 저호흡입니다. 저호흡 때문에 산소가 이렇게 떨어지고 잠깐 이렇게 깨신 모습. 무호흡을 하는 경우가 있는데 이런 식으로 이게 좀 길게 이게 무호흡을 하게 되면은 산소가 이렇게 좀 많이 떨어져요. 87까지도. 내 입장에서는 산소가 조금만 떨어져도 위험하다고 생각해서 강제로 깨웁니다. 잠깐. 그래서 강제로 깨우면서 이렇게 과호흡을 하게 돼요. 호흡을 이렇게 하면서 산소가 이제 다시 회복이 되고 다시 이렇게 잠에 들어가는 패턴이세요. 보통 무호흡이나 저호흡이 있으면 이런 식으로 중중에 깨면서 산소가 회복되고 다시 잠에 드는 패턴. 잘 주무셨어요? 네네. 그거 아세요? 어제 들어간 지 5분 만에 주무셨어요. 아 진짜요? 네. 검사 결과는 나왔고요. 요거만 보시면 돼요. 요 99. 요게 이제 코에 들어가시는 호흡하는 거 보는 거고요. 그리고 여기 98, 97, 96. 여기 이제 여기 손가락에 하신 산소 포화도. 아, 네네. 저호흡이나 무호흡이 있을 때 여기보다 여기가 조금 줄어드는 게 보이나요? 네, 요런 경우가 이제 저호흡이고 이런 식으로 좀 일자가 나오면은 무호흡. 네. 보시면 무호흡이 조금 있는데 이런 식으로 완전 일자가 나오죠. 무호흡 같은 경우에 30초 정도 숨을 안 쉬고 제 거예요? 예. 97에서 산소 더 많이 떨어지죠. 이렇게 87까지도 떨어지죠. 90% 밑으로 떨어지면은 저산소증이라고 봐요. 여기도 그렇고 여기도 36%. 입을 벌리고 주무시는 네네. 모습이고요. 조용하죠. 무호흡을 하실 때는. 그래서 이 끝부분 보면 이렇게 잠깐 깨신 모습이 네, 뒤척이시죠. 아, 다리도 네네. 움직이시고 네네네. 이게 사실 무호흡 때문에 산소가 떨어지니까 내 입장에서 강제로 깨워가지고 강제로 호흡시켜가지고 산소가 이렇게 회복이 되는 거예요. 그리고 또 무호흡이 나오고 요게 패턴이에요. 그래서 네. 저호흡이랑 무호흡이랑 횟수를 하나하나 세서 1시간 기준으로 봤을 때 몇 회인지에 따라서 뭐 병증이다, 중등도다, 중증이다 이렇게 나뉘는 결과 보실 때 결과 나왔는데요. 1시간 기준으로 26.7회 무호흡과 저호흡을 하신 거예요. 5회까지가 정상이에요. 중등도 중에서도 거의 끝쪽에 속해 있어요. 요게 잠의 비율이고요. N1이 얕은 잠, N2가 가장 많이 자제하는 잠, N3가 깊은 잠인데 요게 2%밖에 안 돼요. 많이 적다. 요거는 잠깐 아까 깬 거 네. 그거도 횟수를 쓴 건데 아. 보시면 86회에서 73회가 호흡 때문에 깨신 거예요. 대부분이 무호흡과 저호흡 때문에 잠깐 깬 거예요. 자도 좀 피곤하다는 이유가 대부분이 요거 때문에 깼기 때문에 피곤할 수 있어요. 무호흡은 가장 길면 69초, 저호흡은 가장 길면은 71초까지도 하세요. 궁금하신 거 혹시 있으실까요? 이 결과가 좋다 나쁘다 그거를 단적으로 얘기할 수는 없지. 아프죠? 아 좋진 않아요. 네. 이게 중등도 끝이니까 중증이라고 해요. 네네. 일단 알겠습니다. 예. 이제 신경과에서 이제 진료 보시기로 했습니다. 네네. 이동하시죠. 아, 네, 알겠습니다. 감사합니다. 검사하시느라 고생하셨습니다. 네, 환자분이 이제 수면 유지가 안 되는 증세가 있으셔서 검사를 하신 거고 AHI라고 해서 수면 무호흡 지수라고 하는 것을 가장 중요하게 평가를 합니다. 근데 환자분이 지금 수면 무호흡 지수가 나온 게 26.7번이 나왔어요. 그렇다는 것은 중등도 꽤 있다는 기준에 해당이 되시고 이것은 치료를 꼭 하셔야 되는 기준 중에 해당이 됩니다. 환자분은 얕은 수면에 있는 시간 N1의 수면 시간이 7.1%로 체크되었는데 실제 정상은 0에서 5% 정도만 있어야 됩니다. 사실 이 N1이라는 수면을 거의 안 한 것과 동일한 상태이며 실제로는 뇌는 거의 제대로 쉬고 있지 않은 단계라고 보시면 되거든요. 근데 5% 이상이 나왔다는 말은 그만큼 뇌는 깊이 수면을 못 취하고 있다는 말이 되고 그 이유는 수면 무호흡이 있을 때 뇌는 일정 시간 동안 깨어 있어야 하기 때문에 깊은 수면을 못 취했던 겁니다.
그리고 깊은 수면으로 할 수 있는 N3는 2%밖에 안 나왔습니다. N3 수면은 뇌가 쉬고 노폐물을 처리하는 시간이라고 볼 수 있겠습니다. 환자분 연령대는 최소 5에서 10% 정도는 N3 수면이 나와줘야 되는데 그게 2%밖에 안 나온 거죠. 뇌가 말 그대로 못 쉬고 있다는 겁니다. 그렇기 때문에 N1 수면 시간을 줄이고 N3 수면 시간을 늘려야 됩니다. 무호흡이 있을 때 머리가 하는 기능을 대신해주는 기구를 사용하셔야 되는데요. 그것이 폐비라고 하는 양압기 치료입니다. 양압기를 치료하시면 무호흡 자체가 있다고 하더라도 산소가 몸 안쪽으로 들어갈 수 있게 해주고 얕은 수면에 머무는 시간을 줄여줍니다. 뇌가 할 일을 대신하게 되는 거죠. 뇌는 깰 필요가 없습니다. 그러면 양압기 요 치료를 하면 평생 해야 되는 건가요? 양압기 치료를 하면 기간을 설정하지는 않습니다. 왜냐하면 양압기 치료를 한다고 해서 수면 무호흡이 없어지는 건 아니거든요. 수면 무호흡이라는 것은 단순히 하나만의 이유로 생기는 건 아닙니다. 굉장히 복합적인 이유로 생긴다고 생각하기 때문에 그 모든 것을 다 교정하기 사실 어렵거든요. 그래서 당분간은 계속 치료한다고 보셔야 하고, 그리고 수면 자체를 못 취하는 것도 위험 요인이 되기 때문에 커피, 술, 에너지 음료, 스트레스 등등 수면 방해할 요소를 없애고 수면을 촉진할 수 있는 요소들, 낮에 활동량을 늘린다. 하루 최소 30분에서 1시간 이상 중등도 이상의 운동이 되어야 합니다. 이런 모든 요인들을 복합적으로 교정하면서 양압기 치료를 병행하고 이것들이 나중에 몸에 익어서 체득이 되었을 때 비로소 양압기를 줄이거나 빼는 것도 고려를 해볼 수는 있습니다. 지금은 끊는 것은 없다라고 생각하시고 치료를 시작하시는 것이 사실 좋습니다. 진짜입니다. 오늘 이렇게 검사 끝나셨는데 어떠세요? 생각보다 너무 심해가지고 이번 기회에 이렇게 조금 알게 된 것도 다행이고, 또 앞으로 치료 열심히 받아가지고 와이프랑 가까워질 수 있는 그런 시간이 될 수 있도록 노력해 보겠습니다. 네, 감사합니다. 네, 고생하셨습니다. 네, 감사합니다. 수고하셨어요.